ফটিকছড়ি উপজেলার কাঞ্চননগর ইউনিয়নের 2 নং ওয়ার্ডের উত্তর কাঞ্চননগর কালাপানি এলাকায় ধুরুং খালে গোসল করতে গিয়ে নিখোঁজের 20 ঘণ্টা পরেও রুজিনার সন্ধান পাওয়া যায়নি। গতকাল 18 জুন দুপুরে রুজিনা বেগম গোসল করতে নামলে দীর্ঘ সময় পরেও ফিরে না আসায় সন্দেহ হয় স্বজনদের। 3টা, ধরন 3:30টার দিকে গোসল গরিবার আইস্যি। আঁর ওয়াইফরে হই আইস্যি, আঁই গোসল গইত্তাম যাইর। গোসল গইত্তে আইস্যি, কিছুক্ষণ ফরে ধরন 20-30 মিনিট অই গিয়ে প্রায়, টাইমত যেত্তে ন আইয়ের, গোসল গরি ন আইয়ের, আর আঁর ওয়াইফে আইয়েরে চাই, দেখে যে হঅর যেইন ইন আছে, তার গর উন্না যেইন আছে, ইয়ান খুলি রাইক্যে। হঅর যেইন ফরিবাল্লাই, এক্সট্রা ফরিবাল্লাই ইন আছে, আর এক্সট্রা গর উন্না যেইন আছে, গোসল গরিবাল্লাই নামি, তাত খুলিয়েরে গোসল গরিবাল্লাই নাইম্যে যে ইয়ানও আছে। আইয়েরে দেখে যে ইন নাই। তই আঁরা ইয়ান ফুনিয়েরে মানুষ টানুষ খবর দিলাম, বাঁধর ফারত খবর লইবাল্লাই, ইয়ান খবর দিলাম, বৈদ্য টৈদ্য ধইল্লাম, বেগ্গুন প্রায় তিন চাইর জন ধইজ্যি। বৈদ্য হইতো চার যে ইবা আছে, মানে ইবা ইচ্ছাকৃতভাবে ন নামে, হুজুরও হঅর। ইবারে কি ফেঁসাইয়েরে নামাইয়ে বুলি হঅর। তবে আঁর আম্মু ইচ্ছাকৃতভাবে ন নামে। ইবারে নামাইয়ে যে ইতারা। নামাইয়েরে ইবা নাইম্যে, ইতারাও বলে এন পজিশনত আছিল, কেনুর টাইমর মাঝে, মানে আঁর আম্মু এন টাইমর মাঝে নাইম্যেরা ধইজ্যে আর ন ছাড়ে, গলাই ফেলি। পরে খুঁজতে গিয়ে খালের পাড়ে তার কাপড়চোপড় পড়ে থাকতে দেখেন স্থানীয়রা। এ সময় আশপাশ এলাকা তল্লাশি চালায় এলাকাবাসী ও স্বজনরা মিলে। এন্দি 3টা বাজে গোসল গইত্তো নাইম্যি, বুইজ্জন না? 3টা বাজে যে সমত গোসল গইত্তো নাইম্যি, বউরে হইয়ে যে মানে ভাত রেডি গর, আঁই গোসল গরি আইর। তইলে আইন্যি, ওড়না আইন্যি, থ্রি পিস আইন্যি, বুইজ্জন না? মানে হাবর গিন তেরি, মানে তেই গোসল গইত্তো নাইম্যি, 3টা বাজে আইস্যি, 3:30টা বাজে মানে দেখের দে ন আইয়ের বউয়ে, ঘরত বউ আছে, ইয়েন, সামনে ইয়েন। এদ্দুর মাঝে বউ আইয়েরে চার দে, মানে ফইরে হডে, এতক্ষণ কি গরের ঘরত, ইয়া মানে খালত, গোসল গইত্তো নাইম্যে যেডে। আইয়েরে দেখের দে হাবর সোবর সব বেগ্গিন আছে এক্কানত, মানে যিঁত যিঁত ফরি লইয়ে, শঅনও আছে, তইলও আছে, মানে উড়না দুনুয়ানও আছে, বুইজ্জন না? এদ্দুর মাঝে যেত্তে হঅর সুরি দেইক্যে ইয়ত, এদ্দুর মানে হঅর সুরি ন নে বউয়ে, এদ্দুর গিয়ে হাঁদিয়েরে। মানে হাঁদিয়েরে যাইয়েরে নানা বাড়িত গিয়ে বউয়ে। আঁরার বাড়ি কিন্তু আরো দূরে উন্দি ওই পাশে। এদ্দুর মাঝে বেগ্গুন মানে গিয়ে গিয়ে, মানে লেইল্লে আর ফরি ন ফার। এদ্দুর মানে আরো দুঁরির, ইতারা দুঁরের, মানুষজনরে মানে গিয়া গই হুন্দির, এইল্লে এইল্লে মানে গোসল গইত্তো নাইম্যি, মানে এদ্দুর ন ফাইর। এদ্দুর মাঝে ফজর অইয়ে, ফজর অইয়েরে ফায়ার সার্ভিস আইস্যে। তারপর সেক্রেটারি আজম আইস্যে, ইতারারে লই, আইয়নর ফরে ইতারা আবার চাই চিতি বেগ্গিন পজিশন বুঝি গিয়ে গই। ও ডুমাইন্যা অলরে খবর গিয়া গইজ্যে, ফোন দিয়ে, ইতারা শহরত্তু আইস্যে। আইয়নর ফরে ওই তেদে গাছতলায় ইতারা বইস্যে, গাড়ি লই, বইয়নর ফরে 10টা বা 10:30টা বাজে ইতারা লই আবার আইস্যে। আইয়েরে নাইম্যি, বেগ্গিন ইতারা পজিশন গরি চা নাস্তা গইজ্যে, গরনর ফরে নাইম্যি, নামিয়েরে ইত্তুন তোয়াই, মানে তোয়াইতে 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 ওডে নামার লগত গিয়ে, ইয়ার ফরে আবার আঁরার মানুষও নামাই। 10-15-20 জন, মানে ফোয়াই বইস্যে। ইয়ার ফরে মানে ইতারা খুব চেষ্টা গইজ্যে, মানে জাগা ইয়ান তন্ন তন্ন গরি ফেলি ডাইরেক্ট আগে গরা। 19 জুন সকাল থেকে ফায়ার সার্ভিসের ডুবুরি দল প্রায় 3 থেকে 4 ঘণ্টা উদ্ধার অভিযান পরিচালনা করলেও তার সন্ধান পাওয়া যায়নি। অন্যদিকে উপজেলার ধুরুং খাল যেন এক মৃত্যু ফাঁদে পরিণত হয়েছে। গত দুই যুগের বেশি সময় ধরে এই খালে প্রাণহানির ঘটনা ঘটলেও গত 4 মাসে মৃত্যুর হার আশঙ্কাজনকভাবে বেড়েছে। শুধু এই কয়েক মাসে এক প্রবাসী, দুই নারী এবং দুই শিশুসহ অন্তত পাঁচজনের মর্মান্তিক মৃত্যুর ঘটনা ঘটেছে। এলাকাবাসীর ভাষ্যমতে, গত 30 থেকে 35 বছর ধরে ধুরুং খালে প্রায় 20 থেকে 22 জনের মৃত্যু হয়েছে। তবে সাম্প্রতিক সময়ে একের পর এক প্রাণহানির ঘটনায় এলাকাবাসীর মধ্যে চরম আতঙ্ক ছড়িয়ে পড়েছে। উল্লেখ্য, গত 2 দিন আগে একই খালে মানিকপুর অংশে খালে গোসল করতে নেমে নানি নাতনি পানিতে ডুবে মারা যান।